একাদশ বারৰ বাবে পতাকা উত্তোলন প্রধানমন্ত্রী নরেন্দ্র মোদীর দেশৰ 78 সংখ্যক স্বাধীনতা দিবসত পতাকা উত্তোলন কৰিয়ে স্বাধীনতা আন্দোলনৰ শহীদক স্মৰণ প্রধানমন্ত্রী মোদীর। আজ শুভ ঘড়ি হ্যাঁ দেশ কে লিয়ে মর মিটনে বালে দেশ কি আজাদী কে লিয়ে अपना जीवन समर्पित करने वाले अनगिनत आजादी के दीवानों को नमन करने का ये पर्व है। राजधानी नतून दिल्ली स्वाधीनता दिवस उपलक्षे अनुष्ठित है बर्णिल और बर्णाढ्य कार्यसूची। पताका उत्तोलन कर लाल किलार परा देशवासी सम्बोधन प्रधानमंत्री नरेंद्र मोदी। भारत माता की, भारत माता की। कोलकाता धर्षण कांडक लई देशजुरी तीव्र प्रतिबाद चलि थकार माजते स्वाधीनता दिवस दिन दुते धर्षणकारीर विरुद्धे खरब प्रधानमंत्री मोदी। प्रधानमंत्री मोदीये कले धर्षणकारीक कठोरर परा कठोर शास्ति दिया हब, महिलार ऊपरत चला निर्यातन कठोर हातेरे दमन करा हब बुलि मंतव्य प्रधानमंत्री मोदीर। ধর্ষণকারীর কঠোর শাস্তির বাতরি বহুলভাবে প্রচার নহয় বলে মন্তব্য প্রধানমন্ত্রী গরাকির। আমারি মাতা ও বহনো বেটিও কে প্রতি যে অত্যাচার হো রহে উসকে প্রতি দেশ কা আক্রোশ হে, জন সামান্য কা আক্রোশ হে। ইস আক্রোশ কো মেন মহসুস কর রহা হু, ইসকো দেশ কো, সমাজ কো, হামারি রাজ্য সরকারো কো गंभीरता से लेना होगा। महिलाओं के विरुद्ध अपराधों की जल्द से जल्द जांच हो, राक्षसी कृत्य करने वालों को जल्द से जल्द कड़ी सजा हो। इफाले बांग्लादेशर हेहतिया परिस्थितिक लय उत्कंठित प्रधानमंत्री नरेंद्र मोदी। शीघ्रे बांग्लादेशलै शांति घूरी अहतु कामना करिछु बुलिओ मंतव्य करे प्रधानमंत्री। বাংলাদেশৰ বিকাশৰ যাত্ৰাত ভাৰতৰ সদায় শুভেচ্ছা থাকিব বুলি কলে প্ৰধানমন্ত্ৰী মোদীয়ে। বাংলাদেশ মে জো কুছ ভি হুৱা হে উসকো লেকৰ পড়োসী দেশ কে নাতে চিন্তা হোনা মে ইসকো সমঝ সকতা হু। মে আশা কৰতা হু কি ৱাহাঁ পৰ হালাত জল্দ হি সামান্য হোংগে। ইফালে চাকৰিয়াল মহিলাৰ প্ৰসূতিকালীন ছুটী 12 সপ্তাহৰ পৰা 16 সপ্তাহলৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত। বিজেপি চৰকাৰে নাৰীৰ সন্মান সংবেদনশীল সিদ্ধান্তৰ লগতে মাতৃৰ লগতে সন্তানক লৈও সিদ্ধান্ত লয়। শিশুক মানসম্পন্ন নাগৰিক গঢ়াৰ ক্ষেত্ৰতো সিদ্ধান্ত লয় বিজেপিয়ে। ৱৰ্কিং উমেন কে লিয়ে পেইড মেটাৰনিটি লীভ 12 হপ্তে সে বঢ়া কৰকে 26 হপ্তে কৰ দেতে হে, তব सिर्फ नारी का सम्मान ही करते इतना नहीं है, नारी के प्रति संवेदनशील भाव से निर्णय करते इतना नहीं, लेकिन उसके गोद में जो बच्चा पला है ना उसको एक उत्तम नागरिक बनाने के लिए माँ की जो जरूरत है उसमें सरकार रुकावट न बने, इस संवेदनशील भावना से उस निर्णय को हम करते हैं। চিকিৎসা মহাবিদ্যালয়ৰ আসন বৃদ্ধি কৰাৰ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। নতুনকৈ সৃষ্টি কৰা হ'ব 75,000 মেডিকেল আসন। বিকশিত ভাৰত 2047 হ'ব লাগে স্বাস্থ্য ভাৰত। স্বাস্থ্য ভাৰতৰ বাবে বিজেপিয়ে আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন। আগলে 5 সাল মে মেডিকেল লাইন মে 75,000 নই সিটে বনাই যায়গি। বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকক লৈও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। 2036 চনত ভাৰতত অলিম্পিক আয়োজন কৰাটো সমগ্ৰ দেশবাসীৰ সপোন বুলি উল্লেখ কৰিলে মোদীয়ে। লগতে উত্তৰ পূবৰ বিকাশক লৈও লাল কিলাৰ পৰা প্ৰধানমন্ত্ৰী মোদীৰ গুৰুত্বপূৰ্ণ মন্তব্য। নয়ে সপনে নয়ে সংকল্প আত্যন্তিক পুৰুষাৰ্থ কে সাথ নয়ে লক্ষ্য কো হাসিল কৰনে কে লিয়ে আগে বঢ়েংগে, ऐसा मैं विश्वास के साथ उनको शुभकामनाएं भी देता हूं। आने वाले कुछ दिनों में भारत के एक बहुत बड़ा दस्ता पैरालंपिक के लिए पेरिस जाने के लिए रवाना होगा। मैं मेरे सभी पैरालंपिक खिलाड़ियों को भी हृदय से बहुत बहुत शुभकामनाएं देता हूं। ब्यूरो रिपोर्ट, न्यूज 18, अहम नॉर्थ ईस्ट।